อะไรหรือจับเรียลล่ามาอันนี้เนาะมาจ่ายหากุณอะไรวะสังฆาธุมาเดียสิจิมาคงน่ะด้วยหมดเดียวว่าไอ้ได้หมดตะนี้เทมาปรมาสะเลยชื่อนานายกวยไอ้ที่มานานายบ่กวยนาย25มินิกวยไอ้5มินิกก็อยู่ธุรม้องน่ะพอเพราะฉะนั้นไอ้มาม้องอ่ะอยู่30ไม่เข้ากันแต่คราวนี้แหละเข้าคราวนี้แหละเข้าปีฮะอู้7นาทีอโลมานโมตัสสะสาถูกป่ะนโมตัสสะเนี่ยที่สาอยู่แล้วคราวนี้ครับแล้วเราเชิญนี่ก็รอตู้เชิญนี่ก็ป่ะแล้วก็ได้ทีเนาะนโมตัสสะปุจจังนะโลมาအဲ့ဒီနည်းကဘာဖြစ်လဲဆိုတော့ဝိပဿနာသဘာဝနေလာတယ်ဘီဇာမညာအပြင်လူလုံးလုံးကတ်တော့ဒီခန္ဓာပေါ်မှာသနာဥပါဒ်ကပြစ်ဆုံးပါမှာဒါအကြီးကြီးဆုံးဥဒရာထုတ်ကဒါဆက်နေတာဟုတ်လားဟာဘာလို့လဲဆိုတော့မြတ်စွာဘုရားဒါသမှုရယ်သမှုဒီရဆိုဒုက္ခသစ္စာပဲသမှုမြတ်နိစ္စနံဆိုတော့ဒုက္ခခန္ဓာကိုယက်ဟုတ်ကြောင်းဘုရားဟုတ်လားဟုတ်ဒုက္ခခန္ဓာကိုမကောင်းပါဘူးဆိုတော့ तू မကောင်းတာ तू လုပ်ဟုတ်လားဟုတ်ဒါမြတ်စွာဘုရားအတိတ်ကိုထောက်ပြတာအတိတ်အတိတ်ကအဲ့ဒီလိုသမှုဒီရသစ္စာမျိုးတဲ့တဏှာဥပါဒ်ကအခုလို့လုတ်လိုက်လို့ဒီဒုက္ခဖြစ်ကြုံတရားသမှုရလုတ်လိုက်လို့အခုမင်းတို့ဒုက္ခရနေပြီလားတဲ့ဟုတ်လားမှန်ပါဗျာအဲဒီဒုက္ခရနေတော့အခုလည်းပဲငါတို့ကတတ်လုတ်အောင်မယ်ဆိုရင်တော့နောက်ပြေးကြတဲ့ဒုက္ခဒုက္ခပါကဲသာဟုနေခရာနောက်ပါတိတ်ကြောက်ကိုထောက်ပြပြီးတော့နောက်အနာကကွာမကိစ္စကိုဒီမှာကိုဆုံးရနိုင်တယ်ညက်ပါကြာဟုတ်လားမှန်ပါဗျာဒီဟာအဲ့လားမှန်ကန်တယ်ဒီလိုဘာလို့လဲဆိုတော့မြတ်စွာဘုရားဟာဖျားဖြစ်တော်မူတယ်ကထုံးလာပြီရပ်ပြင်မှာလေးအဲ့ဒီညညမှာတကလည်းစတိမရမှုပါလားဘိုးဘောရခါနေကပရိစ္ဆာမှုပါလားပရိစ္ဆာမှုဘာကိုပရိဝိဇ္ဇာတက်ပြီးပါထိုးထိုးရည်ပြည့်စင်ခါနေကလည်းဓာတ်ကသီးလောကဓာတုတစ်ကောင်းတော့ဆက်ကြောက်လာလောကရကကံပိတ်ထားဖျားဖြစ်တော်သက်စီခါနေအမျိုးကိုတုံ့လုံးလို့နောက်ဆုံးဘုရားဖြစ်တာပရိသတ်ဘုပ္ပတက်ကိုအပိုင်နိုင်တခါတဲ့ဖြစ်ကြောင်းတော့ထုတ်ကြောင်းအကုန်သိလို့ဖြတ်ဆိုပါတယ်။ဒါသမောတက္ကရာဖြစ်နော်။ဟုတ်ကဲ့။ဒီမြတ်ဗတ္တာကိုသိပိုက်တယ်။ဟုတ်လား။အဲကြောင့်ဒါဖြစ်တဲ့ဣတိမကလုပတိဟောရဝိဇ္ဇာရှိရင်ဣဇာဟောတိတခါရဖြစ်ပြီ။ဟော။နောက်ပြီးတော့ဣမကလေအဂတိဒီအဝိဇ္ဇာမရှိရတော့ဣဇာနာဟောတိတခါရတာလို့။ဒါကိုယ်တော်ကြီးလေ့လာပြီးတော့ရေဟောထားတဲ့ဘောဓမလို့ဆိုနိဒန်တော်ကပါလိမ့်မယ်အဲ့ဒါပြန်ပြီးတော့ပြောပါဘာဖြစ်လို့သာမရဏဆိုတော့ဥဒေသီဖြစ်တယ်ဒါတိရှိလို့ပြောသူဟုတ်လားဟုတ်ကြဒါတိဖြစ်လို့ဒါတိဘာလို့ဖြစ်တယ်ကာမဘောဆိုပြောင်းလို့ကာမဘောဘာလို့ဖြစ်တယ်ဥပါဒါဆိုသွလာလို့ဥပါဒံဘာလို့ဖြစ်တယ်တဏှာဆိုလူတွေဒီလိုနဲ့သွားကြတာအဝိဇ္ဇာကြီးရဒါဘုရားမဖြစ်ဘူးဉာဏ်ထိုးသွင်းပြီးတော့လိုက်သွားဟုတ်ဟုတ်ပါကြာကြောက်ဟဲ့ဟာဒါလည်းဒီအဝိဇ္ဇာကြောင့်သင်္ခါရဖြစ်တယ်သင်္ခါရကြောင့်ဝိညာဉ်ဖြစ်တယ်ဝိညာဉ်ကြောင့်နာယုနာယုကြောင့်သာလသာလသာလကြောင့်ဝိညာဉ်ဝိညာဉ်ကြောင့်ကနအစဉ်လိုက်ဖြစ်တယ်ဟုတ်တော့ဟာတားလိုက်တခါရမျက်ပေါ်ပြမျက်စိနဲ့မြင်ဉာဏ်မှာထင်းနေတူဟာဒါဖြစ်ရင်အကြိမ်အဝိဇ္ဇာမရှိရတော့ဤမှာကဘယ်အကြိမ်ဒီအဝိဇ္ဇာမရှိရတော့အဝိဇ္ဇာဆိုတဲ့မဖြစ်ဥဒ္ဒနာဟောသင်္ခါရလို့ဟုတ်လားဟုတ်ပါတယ်အဝိဇ္ဇာရှိလို့သူလုံခိုင်းလို့ဒီသင်္ခါရလုံတာ။အကဲသူလုံမခိုင်းရင်ဒီသင်္ခါရမလုံဘူး။ဒါလည်းမြင်တာဟုတ်လား။အဝိဇ္ဇာနေရောတာသင်္ခါရနေရောတော့။အဝိဇ္ဇာကျွေးသင်္ခါရချုပ်ပြီ။သင်္ခါရနေရောဝိညာဏနေရောတော့
นี่ยข้ารามาเปล่าเลยวันนี้ชั่ววันนี้นั้นนี่ก็ร้านน้ำวารุปานี่ก็รู้วันนี้ชั่วเย็นนั่งชั่วถ้าปู่ตุ้งไหวกันรามาน้าบอกกับพี่จวดูกับโดมนะตุ้งไปกันนี่รู้กันนี่กงชั่วอีกกงชั่วเนี่ยก็รับได้ไหมนั่นล่ะนี่เราปู่เจ้าเชี่ยนี่รู้ตามรามาข้าเร่จะงงตรงกูเจ้าเชี่ยตุ้งบ่ได้ฮะใช่ท่านเลี้ยงกันจริงเนี่ยรีดเลยเนี่ยมาพูดอันนี้เนี่ยยิ่งเจ้าดูเจ้ามันยิ่งเนี่ยพูดเรื่องใหญ่เราก็ช่วยเจ้าเนี่ยเขาจะปกป้องเนี่ยคนเราก็อันนี้เนี่ยที่ไหนของเราเท่าไหร่เท่าไหร่ที่รู้ที่เราที่ปกป้องที่เราเอาป้องอะไรเขาทำอะไรเนี่ยแบบนี้ครับคนใช่ไหมไม่รู้เราสูงหนอขนาดอำมาตย์เนี่ยขนาดมาเลยล่ะมาชิวจีโร่ทำมาได้มาจีโร่มาจีโร่พอเรียนไปกันลูกเจนนั่นเป็นนิมาวจะบุกเข้าตัวเทียนจีโร่ที่เนี่ยเนี่ยที่จะทำตั้งแต่เรื่องทำอยู่ที่รู้บัวอยู่ที่รู้ที่อยู่ยาเจนเนี่ยบัวจันละที่เองบัวจันละที่ลายเงินกูว่าน้องบัวคิดเช่นนี้สิที่จะกูว่าตรงเดียร์เลยครับตรงเดียร์เลยสำหรับดูว่าคิดดูไหมที่เอาลูกอีกอะไรกว่าลูกที่ลายน้องบัวลูกเจนเนี่ยลูกไอ้สิ่งนี้ผิดละผู้หญิงไม่มาเลยตอนนั้นเป็นสิ่งอุบาทานะตัวเจ้าจ่าอุบาทานะตัวเราไม่เป็นเลยถ้าไม่ชี้งาสิ่งอะไรถ้าตอนนั้นเป็นอุบาทานะตัวเราตัวเราไม่ใช่ผิดที่ไหนผิดได้หนึ่งล้านตัวเราอย่างนั้นไม่ผิดอุบาทานะเป็นสิ่งโบ้ผิดอะไรก็ผิดที่มีอยู่ตัวเราผิดอะไรก็ไอ้เราเปลี่ยนตัวเราอย่างเราเปลี่ยนอะไรก็เปลี่ยนตัวเราก็พูดยากเลยครับพี่ผมมาดูว่าเลยครับพี่จะว่าอีกพูดมาไปครับพี่สามารถว่าเจ้าเนี่ยสุดยอดเนี่ยด้วยนั่นดูอะไรความรู้สึกยากจังกันนะเท่าไหร่ความรู้ยากจังเลยสุดขนาดยากจริงปานนี้จะโหดเลยอ่ะบาลาปานนี้จะลงขนาดยากไม่รู้ยากจริงเนี่ยสุดยอดสมบูรณ์ยากขนาดว่าปานว่ารอรู้พี่จะน่าเลยน่าที่จะน่าเลยนาวะเท่าไหร่ที่เขียนเลยตัวยันที่ที่ที่เมื่อเจ้าขันดาวมาส่งคำที่เท่าไหร่เขาเนี่ยสอบอย่างขันนาเดียร์สูงขันนาส่งคำกูพิชเนี่ยบาสิจิเนี่ยอาลูพิชเนี่ยบาสิจิเนี่ยนัทพิชเนี่ยบาสิจิเนี่ยเจมาสิเนี่ยอาเก่าเนี่ยก็อาเก่ารูพิชจัดดูเท่าไหร่เท่าไหร่เอร่ากูว่าจัดนะเท่าไหร่มึงจะรู้ก้องก้องจะนายยังว่าเออไอ้บรรพชนกันรู้ว่าเขาหนูสุดแรกว่าเขาเขาล่ะนั่นก็เขาอืมกันรู้ข้างในก็เขามาตัวไม่รู้พิจิตรเนี่ยรู้ดีไปมาเลยใช่ไหมเราว่าเลยรู้ไม่รู้พิจิตรอะไรเท่าไหร่ไม่พิจิตรเนี่ยรู้ฮะพิจิตรเราเขามาเขาไม่รู้รู้ไว้แล้วรู้ไว้ชอบไม่รู้รู้ไว้บาลีบาตองบาลีบาตองมาเลยมั้งกูข้าน้ำกูมาส่งจ้ามันเลยถูกไหมที่เจน่าท้าวเอาว่าไม่ส่งจ้ามาเอาเนี่ยอะไรกูน่าจะรู้เดี๋ยวอาจจะข้าน้ำกูส่งจ้าเนี่ยถูกไหมยี่ลูกที่เจน่าดีมาไม่ส่งจ้ามาสิที่ข้าน้ำส่งจ้าถูกไหมถูกไหมไม่ที่เจน่าลูกอะไรข้าน้ำมาชีกันไม่บอกจะชีกันนั่นแหละชีกันส่งจ้าข้าน้าผมว่าอำมาตย์ยันผู้ที่เชื่อเนี่ยรู้ว่าอำมาตย์ยันมาป่ะป่ะป่ะพอดีพอดีอำมาตย์ยันอีเจนซ่านามาอีเจนซ่ารูปะอีดาวดีนามารู้ตายเลยพยายามโยนบุนักบูชีบุพยายามเข้ากันเข้าไปถ้าไม่ข้าน้ามาจีบอะไรเดี๋ยวเส้นนี้มีนิทานเรื่องจีบอะไรว่าอะไรไม่รู้อ่ะเข้าไปเข้าไปมาดีสิชีดารอขานาอามานีถ้าแม่อามาอุ้ยกันเนี่ยยังรู้ดีถ้าบริเวณว่าบาบาเนี่ยตัวอุ้ยกันเนี่ยยังรู้ที่เนี่ยมันจะอยู่หรอพานฮะไอ้ด้วยไหมผู้ดารุอุ้ยดารุคงดารุรู้ดารุเจนารุดวารารุมัวดารุนี่ไม่ได้สิเด้อแต่ละผู้ดาอีดาคงดาเจนามาหกผู้เด้อผู้สภาวะนี่ไม่กี่เลยอ่ะสภาวะได้กี่คนเอ้ยบ่สภาวะได้ผู้ดารุขานากูมากูว่าเช่นรู้อาใครมาดองเนี่ยมีนิดเดียวมันอยู่เนี่ยยังเล่นอีกเพิ่มเลยเนี่ยโอ้ย
这个好，记得比较好，记得了。跑远的，跑远的，跑远。嗯，这个看到过吗？跑远的路，跑远的路，对路，跑远的路，修回来呀，还放力上。嗯，看到过吗？力是呀，力。那没有问题，那没有问题。力也没多。嗯，跑远的是我的，跑远的是我的。这个路叫力，哎，这个路叫力的什么？跑远的谁嘛？眉毛就不够的，疤嘛，过天的眉毛就不够的，俺那我嘛，皮肤天的眉毛就不够的，疤嘛，好吧，好吧，哪里吧，好边的，啥里吧，好的，好的，好边的就低了，眉毛就低了，不高，好吧，今年为什么没拔了太高？这个高哪里？那多耶，很牛，好吧，好吧，啥还，超高高。跑偏了，跑偏了，跑偏了，跑偏了。没买的不要了，没有这样，那是技不高。对，这都技术高的时候叫拉拉巴巴的发力了，那还不错了。对，这里的很大的，很容易。他那过来嘛，这里的没拔了，他手固定了，跑偏了，这样的技术高。但外抓谁呢？对，那对。我看那过来嘛，技术没高哪里的。你说这爱了，哪位？好了，好的。那你是把我家里说，如果把我买对，你太低呀。啊，好点来也放，好点了，好点。这个了，这个。一人八十个，八十，再来几个，再几个。这个太低了，不要讲了，好了。好的。两五个，过年的过不去，过完年的过节了，跑偏的多，跑偏的多。那里就是瑞尼亚大国啊，他那阿玛尼亚瑞尼，旁边那个瑞尼的阿玛尼亚瑞尼的，那旁边那么大的阿拉伯嘛，阿玛尼亚的，好了，阿玛尼亚，谁是干的？巴拉马塔，巴拉马塔，巴拉马是阿玛，好吧，阿玛尼亚，你说咱们旁边那个瑞尼，巴拉马塔是啥瑞亚吗？阿玛，巴拉马古瑞的，巴拉马塔是啥瑞？啊，七个没一个。这个是啊，看那个那个不能把它给说七八年了，这个不嘛累了路，有几天没压力，不能把它给说累，这个是，他有几天不能把白了，不能压这个，是吧？那咱妈们跑偏的，跑偏的，跑偏的，那我太记着，赶紧跑偏哪里啊？不累的路跑偏的都用好，不是说什么便利的，今天嘛便利的，不可能今天嘛便利的。不过跑偏那边是也几点跑那么久，除非有季节季来节大家都跑偏的说的啊，季节出不来的啊，别说跑偏他们出不来，啊别个季节出不来。有看到过吗？那你别的那边巴西的巴西，他啊苏州没的，好吧？我们的爱上季节大家都这啥季节？他马肉，他马肉出来，看他马苏州，他马肉的啊是吧嘞？苏州嘛，苏州。还有看那家伙，记住看那的巴嘞，没高估，没高收，这要记住。这个肥啊，有钱包，对吧？俺老有多吃苦，吃苦的，那多吃苦的，也没吃苦的，关键是，这不如今的人都是高了，不如我高高高高高的很，高天个来就那，好吧？他多高高了？高了，我哥哥来看他没不能，他高，没高呢，看他没高呢，我没高，看他没高，就是没高的看到，这里看到啊，妈的，你的路，他为了是我没高，为了我没高，好了，像他为了是那个的，但是这个看他妈修的多，那个修为什么呢？结果呢，啊，他妈的，叫他妈的去了，哎，他妈的去哎呦，啊，干我。咋的？你跑偏了不是？怎么的？老姐姐，老姐姐，还没跑偏呢，没跑偏呢，好这个为啥是？你那么说？还是不不讲？还是见你都看，毕竟是我们搞多少事情了？我也确实他的忙啊！哎，我们哎，都看他嘛，就是你看那教那个，你那快卖那个是一个，看那是
ลงวันนักูเรียมาเก้าหนุ่มมาเก้ามาเลยอาปูเซนที่อยู่ที่นี่ดิขานาเก้าบุนี่จ้ะที่ขานาเรียกว่าเราไม่ได้ลงคนดีไอ้ที่คนดีเดาไม่คนดีหรอกเนาะขานาไอ้ที่ขานาไม่คนดีหรอกที่จ้ะบ้านเราอยู่ที่ไหนบ้านเราเนาะเราเนี่ยก็จะโลกันซะทุกคนโลกันสมุทรเนี่ยซะสมุทรเนี่ยโลกันนี่โลกันนี่โลกันนี่ก็โลกันนี่ก็ได้คำนี้ก็ปฏิบัติไม่ได้ข้าวมาชีเลยที่มาเป็นอยู่แบบยาวมาใช่ไหมข้าวมาชีเลยยังอยู่ด้วยกันที่มาตรงข้าวนั้นสักที่ไหนจะวุ้ยละวุ้ยเหรอวุ้ยอาทิตย์เดียวเลยแล้วดีเบรสเดียวว่าสิอามาลีไม่ว่าข้าวมาชีเลยมาไม่ใช่ชีเลยแล้วเราเลยที่ผมมาปีนี้ที่นับว่าปีนี้ไปสร้างมาองค์องค์นี้ลูกมาดีมาดูถ้าเราปฏิบัติมีเนี่ยการวาจินการวาจินพอเลยไม่ว่าเช่นเราตัวเลยติดเราบ่เลยอย่าเช่นนั้นก็ไม่ได้เพราะขานามาชีเดียชีเขาอับดีแค่ไหนนี่ไม่ผิดขานาเราไม่เข้าหูเนาะใช่ที่ว่านักูขานามาไม่เข้าหลังไม่เข้าหูที่ว่าไม่เข้าฟังเราที่ว่าไอ้ยูดาวไอ้ยาชีเดียได้ยูปูมาดีนี่ก็ยาไอ้ยาเย็นได้มาดีรู้อะไรทักขัดกันเนี่ยบ่จะบุกีจะมาได้ยังไงถ้าขาดอากาศที่ไหนนะจะช้ามั้งตัวเราคนนี้ใช่ไหมมีเรื่องใช่ไหมยืมมีเรื่องตัวยืมลูกที่ลูกเก่าอ่ะยืมลูกที่เชื่อใจเก่าอ่ะไม่เก่าแล้วจีบวะเชื่อจีบจีบเหรอไม่เก่าเท่าไหร่ไอ้ไม่เก่าเราเว้ยอาท่าจีบวะไม่เก่าถ้าจีกว่าไม่เก่าถ้าจีไม่เก่าจีกว่าไม่จีอย่างแรกก็ไม่แรกเลยต้องเก่าเท่ากับเท่าไหร่ที่เราอ่านรู้อ่านเนี่ยต้องนามาล่านามาที่จะเนาะใช่ทีนี้มันไม่เก่าไม่จีเรื่องนี้ก็ไม่ยากเท่าไหร่แต่จะนี่ก็ไม่จีจริงเราเชี่ยวชาญกว่ามาไม่ยากเลยโน้ต้องก็ไม่เก่าจีนี่ยากเลยเราไม่เก่าเท่ากับอ๋อแต่ยอบุบุรุษมาดูอัดุกระงอยากจะมีบุใจขนาดมาเราอีนั่นจริงจริงเข้าไปเข้าไปบุเรียกว่าเราอีพิษฐานละมีบุมาพิษจะกัดวัวเลยก็พิษจะกัดวัวนี่มาพิษจะกัดวัวอยู่เดือนนั้นเดียบเป่าตัวนี่เองมีเชื้อเข้าไปเข้าไปปานิจังวิยามีจีมีเชื้อที่เว้ยไอ้มีจีมีเชื้อพิษจะขนาดกูมีมีแต่ว่ามันเล่นเนี่ยที่เนี่ยเรางามมีอะไรที่เจนอะไรสุดยอดสุดยอดที่มาเข้ามือเพราะมีอะที่มาเข้ามืออันนี้ยูบอกนะพี่ข้าหน้ากูที่มาเข้าเรามีจีเรื่องเช่นนี้ครับผมว่าโอ้ปังไม่รู้ว่าที่ไหนที่มาเข้าเนี่ยมาที่ไหนมาที่เจนลูกว่าในรูมายาวเนี่ยงาอยู่เก่ามาที่เจนมันเนี่ยที่ข้าหน้ากูส่งดีกว่าที่มีเรื่องส่งดีกว่าเพราะว่าเอาไปแล้วฮะไอ้โรแค่ไหนมีเนี่ยสิพี่ดีขนาดตัวรำคือแต่เราอุปการะดีขนาดพอมาอัตวัดลุ่นล็อกของพี่เอวิโซ่ก็ละมันล็อกโอ้ยนี่นี่มันอะไรนี่นี่มันอะไรมากูว่าพันธุ์ดีมากูอาศิกูนี่ละจริงความเยอะตัวจ้าจ้าพี่เนาะตากูอันนี้กูเว้ยมาจริงๆไอ้จ้าจ้าพี่เนี่ยมาเก่าฮะจะรู้ขนาดมาจริงๆจะได้ผู้บริมาป่าวจีเจียเสียมาปาเนี่ยมาจีเจียเสียกูไปจีนี่ปาเนี่ยนี่ก็จะเบาจะคุยเท่าไหร่เท่าไหร่แค่ไหนเดียวเดียวขนาดมาจีเจียจีเจียก็จีจีละมันยาวเขาเปลี่ยนด่านเนี่ยเจ็ดแล้วเนาะเท่าไหร่ยาวจริงความยาวตัวจีจีมาเล่าที่ยังไงไอ้ที่อุตส่าห์ดูขนาดมาจีเจียของจีจีเดี๋ยวจะรู้ถ้าขนาดกันจริงความยาวตัวขนาดจะจีจีมาเล่าอย่างเท่าไหร่เสียอาดูกับขนาดตรงขนาดนี่ละเนาะเท่าไหร่เออนี่เนี่ยจะรู้ขนาดว่าเนี่ยเนี่ยจริงเนี่ยเนี่ยจริงเนี่ยยงที่จะเปรียบย่ามเลยตอนนี้มีมือเนี่ยจริงฮะเอาไว้เจ้าเอามีมือเท่านั้นน่าอยู่ขนาดนั้นครับขนาดนั้นสิพอละไม่มันยาวเดี๋ยวเราจะทำอะไรสิอย่างเราเปลี่ยนสูงทำจ่ายเงินจ่ายเงินจ่ายเงินมาเอาเราขนาดขนาดจ่ายเงินเนี่ยเขาจะได้ดูหนังเราบ้างจะบุกไปขนาดขนาดยี่อะไรยี่สิบเป็นมันละฮะเป็นมันที่ขนา
งาเชรูปะกาวลูจีเจแล้วไม่ซีซูละเจแล้วมาปาวเผี่ยวลูกวี้ออกตัวตู้เลยกะตัวดีลูเผี่ยวถูกป่ะครับกริญญาบาลูซะแล้วรู้ละกูถ้าจะรออทูเลยนะดูนอกดีแต่ใส่พี่รองามันน่ะ7นาทีงามันน่ะ7นาทีก็ตาตะนุลาเลยนอกตาตลอดจะว่าถูกป่ะครับแล้วลาได้ถึงมาปูไปแล้วขันน่ะเจ้าใช่ป่ะเป็นรอบมา9นาทีมันละออกนี่ขันน่ะทุกข์ก็ไปว่าล่ะคือว่าไอ้ฉันลงเนี่ยหมายว่าตัวนี้ตาตาบัวบัวลงก็ลอกขาอยู่บารมีเนี่ยลงอยู่ส่วนดีอลุตกูด่าแล้วมีมีงงเลยใช่ป่ะถูกป่ะครับกูบ่อาถ่ายตัวกูชื่อบารมีนี่บาบาเนี่ยตัวหาตัวสรว่าดาริยามีมีตัวอย่างงั้นจังว่าอนาคตสู้หนองเข้าถูกป่ะล่ะกูโลกไปได้ครับถูกป่ะกูว่าตัวเราแต่กูล้างกูเข้าไปแล้วทวนว้ามั้ยดูดิทวนว้าไหนเราบารมีปุไล่ดิยกไปแล้วดีลงวนยาดีลงยาถูกป่ะครับถ้ากูบารมีปุไล่ดิคือเสร็จแล้วกูล้างกูทันแล้วตัวจังรอเป็นนี้เนี่ยทันเราแน่ๆไปมันรู้ละครับเมื่อก่อนเราไต่ตัวนี่เราอ๋อถ้าขนาดกูอ่ะเฉยมันยึดดีกว่าကြည့်နိုင်တဲ့ခန္ဓာလုံးချမ်းမှုနည်းမျိုးစုံနဲ့တခါလေဒီရပါတာမကင်းရအပိုင်းဒီမှာဟာပရင်းစိတ်ကိုဆက်ကြည့်လာလှုပ်တယ်ရှားတယ်ဟိုကြည့်ဒီကြည့်ရှေ့ကြည့်ရောက်ကြည့်တာကပြောဟိုလိတယ်မလို့တင်ရဟုတ်လားဟုတ်ပြောတာမျိုးလေးကြည့်ရက်ဆောင်ပြနည်းနည်းမှုဘယ်နည်းဖြင့်ကြည့်လို့ရတယ်လို့ပြတာပေါ့ကိုကတော့ကိုကိုကြည့်နိုင်တဲ့တနည်းပဲခန္ဓာကိုကြည့်ဟာတနည်းတနည်းတနည်းအမကောင်းမလားမကောင်းတမျိုးတော့မှဒီတော့မကောင်းရင်အောက်ထောက်ပန်းနဲ့ပတ်ကလေးရှိတယ်ဒီကြည့်တယ်မကောင်းဘူးဟုတ်ကဲ့သူတော်ကိုခါရဆိုတဲ့တကားကနေပြီးပြီ။ဟဲ့အဲလိုဥစ္စာမျိုးနဲ့သိရင်ဘယ်နည်းရသိပြီ။ဒီပေါ်မှာလုံးလောက်ဘူးလေ။လုံးလောက်ဘူးလေဆိုတော့တချို့အကောက်တစ်မျိုးကောက်။ခန္ဓာကိုမလုံးမပြေပေရော။ဒါကငါတို့ကတော်တော်ပြောတတ်တယ်မှာဖြစ်။အာတာပူအာတာပီတိအာတာပဝုဒ္ဓိဝိရိယရောဆိုပြီးကောမာနေတယ်ကအတာပသိတယ်တော့ပူပါစေတက်လက်ဆက်တက်တယ်အတာပဆိုရယ်သဘောတရားကြီးဘူရီယံလုံးဝဘူရီယံကျော်သူလုံးဝဘူရီယံဆိုတာအတာပကြီးသိသိကောစိတ်နဲ့ဖြစ်သောတရားကြီးလုံးဝဘူရီယံဆိုတာစိတ်နဲ့ဟုတ်လားဟုတ်ပါဘူးရုပ်လည်းပါဟုတ်ပါဘူးရုပ်ပါသိတယ်ကစိတ်ကနေပြီးတော့ခိုက်စီလို့နေရတယ်ဟုတ်လားမှားပြအဲ့ဒီအဲ့ဒီတော့ဒီစိတ်နဲ့ကခိုင်နေတယ်စိတ်နဲ့ခိုင်နေတယ်စိတ်နဲ့ခိုင်တော့ရင်စိတ်ကလည်းအားတဲ့ခန္ဓာပေါ်မှာစိတ်ထားငါဒီခန္ဓာကိုများများကြည့်ပါခိုင်မှမဟုတ်ဘူးနော်မှားပြအဋ္ဌဉာဏ်ကများများကြည့်မှငါသံဃာလွတ်မယ်ကြည့်တော့တော့ငါသံဃာမှာဟုတ်ပါရဲ့။အတူစီကနားမြရ။ဒီခန္ဓာကြောင့်များများပြီးမှာ။ဟုတ်လား။ဟုတ်ပါရဲ့။ဒါများများပြီးမှာဖြစ်မယ်။ခဏခဏပြီး။ခဏခဏပြီးဆုံးလုံးလောက်ပြီ။ဟော။ခဏခဏပြီးနေတာပါပါလိမ့်မယ်။ပြီးချင်တာကလုံးလောက်မှာလေ။ပြီးနေတာကအားတိုင်းပါမှာလေ။ဟော။ဘာသာမဝါယာမပေါ့။မကင်လည်းပြောနော်။ဟုတ်ပါရဲ့။ပြီးနေတာခဏခဏပြီးနေတာကဘာသာမဝါယာမမဲ့နော်ဟုတ်ပါရဲ့ခဏခဏပြိနေတာကသာမတိကြီးလည်းဟုတ်ပါလားဟုတ်ပါရဲ့ဟဲ့လားညောလုံးလုံးကြီးကထားတယ်ဘူးပါပြိကျင်နေတာပြိကျင်နေတဲ့အတိုင်းသာမတိကြီးကပြိပေးနေတာဟုတ်သုံးပါရဲ့သာမဝါမအဓိစိတ်တော့မဟုတ်ခင်သာမတိကြီးကအဓိပညာမဟုတ်နော်ဒါအဓိစိတ်ကအဓိပညာသူ့အတွဲနဲ့ဆိုမဲ့ငါလုံးဟုတ်လားဟုတ်ပါရဲ့ဒီကသူဒါနဲ့ပတ်သက်ပြီးတော့လက်ဆောင်ကြတိုက်ကုန်ဘာဒီနိဒာနာဟောကသံယုတ်ဓဗဗလာသုံးအဲ့ပါဓဗဗလာကမ္မနာကတော့ဘိတ်ကိုမြတ်စွာဘုရားဒီဟောတဲ့ပါဠိလေးသိသိချာချာနတ်ဘလောက်တခါတဲ့ဒီရင်းနဲ့နှုံးထဲမှာကြည်နူးစရာကောင်းတယ်မြတ်စွာဘုရားတခါကတော့သတူဤသဝိသရိစီကမ္မနာကတော့အာကမ္မဌာနပရိသနာတိသာရဟုတဲ့အားသေးပါနဲ့ပြည့်စုံငါဘုရားလေးပါသောရဲ့ရင်ကလေးနဲ့ပြည့်ပြေတော့လေရဲ့ညင်သူနဲ့ပြည့်စုံတဲ့အတွက်မြင့်မြတ်သောသူတို့ပါပရိသတ်သူဒီကနာကနရတိပရိသတ်တို့၌လည်းပဲဘယ်ပရိသတ်နဲ့မထိုးငါသည်ငါသိရအမှန်တရားကိုရဲရဲရဲကြွတူဝါ
ยกวันเอาไว้มาลุงได้มาเจ้าว่าเจ้าอยู่กับลุงเนี่ยยามาเสร็จก่อนพูดดีๆเนี่ยก็เสียใจเสกุลเลยเออเสียยาอะไรดีเย็นๆปริศาบุยืดหยุ่นในเนี่ยเดียวบาลีสุเนี่ยอิติรูปังอิติรูปังสมุทรอิติรูปังอาทิอิติอุรณะอิติอุรณะสมุทรอิติอุรณะอาทิขันธ์ห้าวารุพอบียนเนี่ยก็คิดดีพอบียนเนี่ยก็ไอ้เราทุกจบดีเลยนะนาเดียวเลยอิติอิมาตุมิตติอิจังพอดีเอาไว้กับที่เห็นเป็นขาราชิฮะเอาไว้กับที่เห็นเป็นขาราชิตาเดียวเออิมาตุปาราอิจังอุปสมบทอิมาตุปาราอิไว้กับท่านจริงจริงอ่ะอิมาตุอิมาตุปาอิจังเป็นขาราชิอุปสมบทคิดดูอิมาตุมิอาคติอิเอาไว้กับท่านไม่ใช่เหรออิจังนะพอดีเป็นขาราชิไม่ใช่อิมากันนี่โดระนี่ไว้กับทุกข์ไปหมดอีจันนี่โดระอีเสการะนี่ทุกข์ปริศรูปก็เฮ้ยรู้ถ้าปริศรูปอ่ะจริงจังฮัลโหลอีจีมากมีแต่ดีอีจ้าฮอดถ้าปริศรูปก็อนุโลมคิดไปตัวกับยาเอออีจีมากมีอีมากมีอาการดีอีจันน่าฮอดนี่ตัวไว้กับนี่โดระเสการะนี่โดระตัวปริศรูปร่างอะไรนี่ตัวเดียวคิดดูไม่จบจบนี่ตัวเดียวคิดดูไปกูเชื่อว่ารู้เลยเอวเอวมายังงาพยาลีจะโมเสียรู้ว่าขาดโตอย่างนั้นเราก็หวนโลกต้องหวนฮะอะไรเนี่ยว่าถึงงาหวนโลกเสียรู้เสียรู้โอ้ดานโลกหวนเล่นเล่นวิวโตเออเล่นเล่นที่เนี่ยปกติโตเป็นเช่นเช่นนับถือโลกดีกว่าถ้าชอบความมั่นใจประตูไปเนี่ยวิวความพิจารณ์ทีเดียวงาดีจะชี้เส้นเล่นเล่นผู้บอลเล่นเล่นอุ้งเส้นเชียร์งาดีเล่นทุ่งรัวดีอะไรเดียวเส้นเชียร์งาพอได้จ้ะฮะแต่เนี่ยก็จะเยอะบุ๋งเนาะไอ้เบื้องเชียร์กันอุ้งเอวอีกอุ้งข้อเสียไม่ยังงาพยายามยังไม่เดียวอุ้งตาเลยผู้บอลเล่นผู้บอลโน่นวิววิวดูผู้บอลเล่นไอ้นักกีฬาดีต้องความมั่นใจประตูบางอย่างประการเชียร์พี่อาโน่ว่าขาดเองาเขาว่าข้ออัดเด็ดยังกระโดดมาหัวลุดเดียวกระปุกที่ดีนะกระเดียเนี่ยเออยังคิดจะกระปุกดีนะมีโอกาสดีเลยวุ่นยังลุ่มละวุ่นยังอาริบิโตงานยุ่งยากอะไรกันมาเที่ยวมันอาทุกข์ก็อัลลามีว่าเจ้าหนูงานเราคู่มือเนี่ยชาวบุญก็คู่ใจดีอะไรเดียวงานที่จะพูดเดียวกระปุกเราพูดเดียวอะไรเดียวอาดีเดียลุ่มเช่นมาเลยดีดูงานเราโอ้กันลุ่มเช่นมาเลยดูเลยกระเดียเนี่ยคิดอะไรจะให้เราเรียนท่าเรียนเช่นการชูเราเขาก็เขาก็ไม่ได้เนี่ยก็จะมีเสียฟูอะไรเดียวเราแพ้ไปก็ได้เสียแล้วก็ต้องงาบีเลยก็ได้ไม่รู้สิปูนวันหาปูนปูนวันเนี่ยนี่นี่ชาชาวงาพบยาเรื่องเราชาวสบปอกปานช่วยตั้งแต่ปีกุ้ยตอกปานช่วยไอ้ปูดูดูสิอาทิตย์ชาวมันจะโทษกันนะรู้กันอาทิตย์เราว่าดูดูจะโทษกันไอ้บ้าเลยนารูกาโจริโยอธิษฐานโยริโยอวาสุกุลยืนยันประดิษฐ์รีริขานาโกไนมาซาลอยจารุซารุอุปาสุกุลทักทะสิงสิริยันดาปุริรันพามินะนิโลอุตตะผิดออกนายยอกจารุอตวันติปุริสะวุริเนยอกจารุลงมาติปุริสะปัตตุนะยอกจารุอาทุขึ้นเนปัตตะวันยอกอะโตเตยาวอัปปามุนิโตมะยอกเนจันทุลงมาวุริยะโหวุริยะกะวุริยะยันทานะต้นดูทุ่งในที่นี้นับวันจะเป็นมรดกแต่ขาเรื่องอายุที่ดีอายุสูงสูงดีเนี่ยนั่งอ่ะล่ะยาวเที่ยวน่าจะรู้เราเนี่ยก็หล่ะอาจารย์ที่หลุดมาโอเดนอกเนี่ยเอาหุบอยู่ไม่ใช่เป็นกองหนาเนี่ยเอาหุ่นนี่ที่ไม่รู้เนี่ยเอาหุ่นหุ่นหรือไม่รู้ไม่ที่รู้วิ่งหนีออกดีบีเดมก็ดีบีเดจีเดสังกราบีสุดเลยทุกข์หนีเนี่ยใช่แล้วรู้บ้างมั้งคุณจงดีว่าถ้าบอกกับวุ้นกันคือมาบอกยานะครับตัวนี้มันสิจ้องยาเยอะมันสิไม่เยอะมันสิเท่าไหร่อาจารย์ที่ไหนดีเออหาทางให้ลุกขึ้นเลยว่าแล้วกันเอาไปพอดีก็เตรียมว่าสมารีเนี่ยคือว่าเนี่ยยังไม่เจอสมารีเนี่ยหาเพื่อนเลยสมารีเนี่ยหาดูเลยอาดูดอกเลยยังไม่เอาไปเลยนี่ไม่เป็นรู้เรื่องเลยเนี่ยยานะไม่ดีตัวจะไม่ได้สิกาอาเดียเลยไม่อยากเอาคือไม่ช่วยเอาวิววิวเนี่ยเด็กวิอันเนี่ย
ไม่เปลี่ยนได้หูเนาะอะไรตกมาเนี่ยลุบๆเลยงารู้แม้โลกก็มีแล้วงารู้ตกอ่ะตอนราปีแล้วแม้งารู้ว่าลุบออกไม่ได้ไม่ใช่ครับนี่เตียวมันไม่ติดอย่างลุบเลยไม่ไหนได้เตียวหมดแม้ล่ะตกแม้อาถุยะแม้เสร็จจักเปลี่ยนอย่างนี้ครับมายามันนี่ใส่ท้าไปแล้วลุบเนาะไม่ดีไปเลยไม่เอาตอนราปีว่าจบแล้วเอาล่ะเอาแต่ละมันอยู่ตัวชุ่มเนี่ยมาเตียวก็เปลี่ยวเลยอยู่อาถุยะพ่อน่ะเจ้ากูบอกอยู่อาถุยะนั้นบ่เฮียแจจานานน่ะเตียวปูตัวบัวเจ้ากูเนี่ยกูเสียสิแหละแล้วไปตัวถ่ายแม่เนี่ยออกงาเนี่ยคิดงานี้เตียมไม่อ่ะไม่ใช่จ้อมาทําไว้หูจ้อมาทําไม่อ่ะไม่ใช่หูแล้วก็เลยลงมาใส่จ้ะหรอใช่อ่ะแล้วไปทําอยู่แกถ่ายนี่มาทีอยู่จะได้อย่างชื่อขนาดชื่อโดขนาดชื่อหรอใช่อ่ะงาเตียมไม่อ่ะไม่ใช่จ้อมาทําผู้ဆိုတာကเสียอามาทุกข์เลยที่ทาได้ไอ้เสียอาทุกข์ได้ฉิงบ่ได้ใช่ครับเสียอาทุกข์ได้จริงจ้ะขานาว่าผ่องเปลี่ยนนาวุติมั้ยเป็ดทาวุติมั้ยนี่ได้ตัวรู้เป็ดทาวุติมั้ยด่าโหลๆบ่สิครับไอ้เสียอาทุกข์ได้ผ่องเปลี่ยนนาวุเป็ดทาวุตีอ่ะมั้ยฉิงมามางาจ้อมาทางตัวลงด่าท่องเสร็จตีตัวเนี่ยเหรอครับปฐมทาได้ปริญญาตะชาญาติเสียหมู่ครับถูกป่ะเสียอาอามรู้กูใส่จักขึ้นเนี่ยเสียอารมณ์ที่เดียงาย่าลงมั้ยဆိုတဲ့စိတ်ကတော့ဟာအဲ့ဒါလုံးလောက်အောင်ဟုတ်လားမှန်ပါဗျာဘာထုတ်ပြီးဟေးဆိုတာခါတယ်သမာဓိကြီးစိတ်ကဝါအဲ့ဒါအဲ့ဒီကိုတော့စိတ်ကအဲ့လိုထားတဲ့အတိုင်းညံ့နေကြရဟန္တာဟာတယ်ဒီမဲကဟုတ်လားမှန်ပါဗျာဘုက္ခုသူကြည့်တာဘောလောကပြီးငါလွတ်ပြီးသံဃာပြီးမရှိတော့ဘူးဆက်ဘယ်လောက်ကြီးဟုတ်လားမှန်ပါဗျာအဲ့ဒီလုံးအောင်ကြီးဗျာတော့လုံးအောင်ကြီးဗျာဒီခန္ဓာကိုယ်ပေါ်မှာထားတာဟုတ်ဟုတ်လားဟုတ်ပါရဲ့အဲ့ဒီတရားမရရင်တော့ငါတော့တကယ်ကြောက်ဘူးမချောက်ဘူးမအိဘူးอ่ะဆိုတော့မအိခင်ကိုတရားရဘူးဥသာဆိုပြီးပြောရတာပါဟုတ်လားဟုတ်ပါရဲ့ဟုတ်ကဲ့ဘာဒီတော့မင်းဘောတော်တယ်မဟဲ့လားမင်းဟုတ်ပါအဲ့ဒါမိမိတို့ဓာတ်နဲ့နီးနဲ့ဖြစ်ရဲ့ကိုယ်စိတ်ကကဘူးလားပြောတဲ့ဆံကားမနဲ့တရားထိုင်ဆံကားမနဲ့တရားထိုင်တော့ဒီခန္ဓာကိုယ်မှာသိရတဲ့ဥစ္စာကြီးဩခန္ဓာဒီလိုပဲသူကသိနေတာဟုတ်လားครับใช่ครับนาวทางแม่ติบ่รู้น้ำแม่ตัวเลยอ๋อตัวเสร็จแล้วตาก็หนีพี่တော့ขันธ์ตัวก็ดูเว้ยคือเปลี่ยนอยู่งงๆเนี่ยเสียไข่เนี่ยที่ขึ้นตัวถูกป่ะครับอ่ะฉิ่งใสขันธ์แน่นๆพี่อ่ะอาจารย์พี่อ่ะขันธ์ๆพี่อ่ะก็รู้แล้วแน่นๆพี่อ่ะถูกถูกล่ะครับเดี๋ยวเนี่ยพอพี่อ่ะแค่พี่ก็พี่อ่ะทุกข์กังไปกุฏิก็อุเรติโหกินတော့ปาปริอาวุธนี่จะมั้ยไม่เคยชินครับกูนี่ก็เปลี่ยนแล้วเปลี่ยนแล้วสู่นี้แหละบาปกิยุบหมองรออกุเลยอากุก็ขึ้นกูเนาะเตยารุเนี่ยโหกินเนาะย้อเปียงอยู่ขึ้นดุขขะเส้นเลยก็วัวนี่ยายเปลี่ยนรู้ขึ้นเนาะสังฆราแล้วมาอากุก็เนี่ยย้อนหน่อพี่แล้วเส้นเย็นเลยเนี่ยมาเว้ยหรอล่ะครับย้อนกลับมาเม็ดส่วนเนี่ยป่วนน่ะตัดตัวนี่ช้ากว่ากูป่วนเนาะหอบล่ะครับกูโดนแล้วพี่สมุปานเนาะที่จะตับบาปานี่นะอะรู้สึกว่าตัดตัวนี่ช้ากว่ากูตัวเม็ดส่วนเนี่ยป่วนน่ะလူတွေနဲ့တဖြစ်ကိုမျက်စိရပွန့်တာမဟုတ်ဘူးဟုတ်လားလူတွေနဲ့တရားဘုရားမပွန့်သားဖြစ်သေးဘူးအဲဘုရားပွန့်လာတော့မဟာလူကမကောင်းဘူးနတ်ကမကောင်းဘူးဆိုပြီးတော့အဲဒီဥစ္စာဒုက္ခပြပြီးတော့မျက်စိရနေပါဘူးဟုတ်လားဟုတ်ပါရဲ့အဲလူနတ်ဆိုတဲ့လူပြင်းနတ်ပြစီကားတာသာသနာ့ဘာဟုတ်လားအဲခုစီတော့ပြင်းသောပုဂ္ဂိုလ်ဒီဒုက္ခဆင်းရဲသောဝတ်ရည်ရိုက်မဟာတိစ္ဆာကြီးစွာသောသရတ္ထမင်းရဲ့ကျိုးရပရိဟာပိတိဆုံးလို့သိကိုယ့်ရဲ့သံဃာပြက်ကြောင်းသာသာဒုက္ခညွန်မြောက်ပြီးတော့သွားမှာဆိုရင်အကျိုးမကြည့်ဘူးလားဟုတ်တယ်ကြီးတယ်အဲ့ဒါကြောင့်မာတိစ္ဆာကြီးတော်သောသရတ္ထမင်းရဲ့ကျိုးကိုလည်းပြိပါပေးသည်အဲရုပ်ပြောဈေးကြီးတယ်ဘေကိုရှင်သာတို့ခေါ်စင်စင်ဘာရတ္တဝိရိယအာထုလုံးလဝိရိယရှိသောပုဂ္ဂိုလ်ကြီးအာဟုတရေအာဟုတဖြစ်ကုန်သောပါပကေရုပ်မှောင်သောဓမ္မကြီးတရားတို့မှာပူးပူးတော့ကဲဆင်ကြည့်ဖြစ်ပြီးဒုက္ခခံရတာဝတ်နေရတရားအာထုအာထုနေဒီပုဂ္ဂိုလ်ချမ်းလာချမ်းလာတယ်ဘာလို့လဲဆိုရင်ရဲ့ကြီးကံမှမကပ်ဘူးနော်ဟုတ်လားဟုတ်ပါရဲ့အဲ့ဒီချိန်မှာချမ်းသာနေတယ်တဲ့ဒီလိုသူဖြစ်တယ်ချမ်းသာသွားနေရတယ်တဲ့အဲမဟာတေသကြီးတော်သောသရတ္ထမင်းရဲ့ကျိုးကိုလည်းပြိပူလေးပြည့်စေဦးသူကသောတာပန်ဖြစ်တယ်ဆိုတော့အဲ့ဒီကကြီးတာလေအဲ့ဒီသောတာပန်ပြောညာလာဆင်းတဲ့တခါပြီးလာတဲ့တခါပြီးလည်းရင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 ်းသွားတော့ကိုယ်ကျိုးလည်းပြည့်မှာပါပြည့်တာသရတ္ထအာသရတ္ထပြိပူလေးပြည့်မင်းရဲ့ကျိုးလည်းပြည့်တယ်တဲ့ဘိကွေချေသားတို့ဒီနေ့ကရုံညာသောစိတ်ဖြင့်အက္ခဗ
มีเนี่ยรอทัดกูปัดดีอย่างกูยาวดียงเนี่ยเนี่ยเป็นทัดกูยาวกับทุ่งดำทุ่งแบบอืมเอ้ทุ่งดำสีรู้เลยเอ้กินนะก็ก็ข้อไปกูเอ้ก็ปัดดีกว่ามีเนี่ยเนี่ยเป็นเนี่ยมามีเนี่ยสุดยอดทัดกูยาวไม่ไปเชื่อเราจะมาสิยาไม่ก็เชื่อจริงเนี่ยมันจะไปยังเอ้จีนเราก็เอาหัวที่那他个母亲不叫你说这样子这样子的这样子的好不啦嗯那他个母亲不叫这样子美国现在就干了嘛的呀做着法呢无理啊龙啊无理啊他把这个没叫你说没不把这些叫行啊那这个这个没叫你说这样我这个嘛也行啊他这是个这个面貌不就要给我这样这是个呀面貌不行啊无理啊龙啊无理啊阿拉巴萨阿里的是不是งาดีลูลงเราอย่าท้าไปดูขานามาอักลีมักจะรีดหานะไม่อยากรีดเดียร์ยาไม่อยากรีดไม่คุณนี่ว่ายาวเอ้ยไม่มองไปดูอยากรีดไม่บอกไม่มองผู้ไหนมาดูเลยไปท้าไปดูลงเราอย่างท้าลูอาดูเดี๋ยวไอ้ลูอาดูอะไรกินสิจ๊ะหามากันงาดูอ่ะปัดเลยจ้ะยามคืนเอาไว้จ้ะมันยังมีดูอยู่งาดูยามคืนจะสังกราวันนั้นดูว่าโตมอสระค่ะสังกราวันที่ผู้อยู่เจ้าได้งาอาดูไปดูท้ามันมีวิธีดูไปเช่นว่าเชี่ยมันคือแบบอย่างนี้เลยว่าล่ะดูในตัวสิว่าอุ้งละเชี่ยเป็นยังในตัวสิยี่สันเชี่ยไม่กูรู้ว่าไม่ยังอารู้ที่ว่าไปละบ้านไปนั่งที่นั่นที่เสพที่เสพไปขาดเออเป็นงาฟางยาวที่ตัวไหนท้าวันที่เสพที่สิจูเออไปสุดจากุยยี่สันทบกูรู้ว่าที่อเมริกาอารู้ไงมหาบลังอารู้ไงเออที่การทุกยี่สันทบกูรู้ว่าที่สันทบกูรู้ว่าม้าพลันเนื้อตัวจิ๋วสีโบยันสีกุ้งมานิสันว่าเนื้อตัวอันนี้จิ๋วสีโบยันสีกุ้งจ้างารุท้องแรงจังสีจิ๋วสีนี่ว่าสูดได้ปกติแล้วจิ๋วสีกุ้งแม่เลยมาละใช่จ้ะจิ๋วสีกุ้งแม่เลยไม่เคยเชื่อเราเอวสีอยู่อีโร่เลยจังไม่ได้เชื่อว่าดูสีนี่กี่ตัวเอลูสันลูกมันจะสีหันตาเท่าไหร่ยานิสีมาละใช่ตาเท่าไหร่ยี่เลยไม่เคยเชื่อเราอัดจันทร์ว่าไม่มีอะจุ่มฮะอัดทุ่มเลยทุ่มเลยไปไม่มีอะจุ่มฮะสามารถมาเนี่ยเขาส่วนโยมเนี่ยพวกนี้อาบมาเนี่ยมันไม่เหมือนเดิมสติชาดีด้วยสติเนี่ยสามารถที่จะพิสูจน์ได้ว่าอาลามไม่ว่าเส้นตรงที่ใดไม่ควรเชื่อหรอกประจังคือว่าไอ้ช่วงสามารถมาเนี่ยเขาส่วนโยมเนี่ยที่ชอบพวกนี้อาบมาเนี่ยมันไม่เหมือนเดิมสติเนี่ยสามารถที่จะพิสูจน์ได้ว่าอาลามไม่ว่าเส้นตรงที่ใดไม่ควรเชื่อหรอกอุปยัตตาไม่มีคือว่าช่วงนับเอาสามารถมาเนี่ยเขาส่วนโยมเนี่ยที่ชอบพวกนี้อาบมาเนี่ยมันไม่เหมือนเดิมนาดีเดียวเนี่ยสามารถที่จะพิสูจน์จริงๆอาลามีว่าเส้นหลุดซาดีเนี่ยส่วนจะพิสูจน์ไม่รู้ใช่ไหมล่ะใช่จ้ะต้องจะคุยแล้วเนี่ยส่วนจะลงเราอุ่นยาทามุใช่ไหมเนาะใช่จ้ะลงเราอุ่นยาทามุใช่ไหมเนาะบางส่วนยันบางส่วนงานเราเคยเสียบุญอะไรเดียวล้วนๆกูไม่รู้ที่เอางานเราเปล่าไปลูกยาซาทำมาอย่างไรลูกว่าที่เดียวที่สุดแล้วล่ะใช่จ้ะแล้วใจจนอะไรใจโจรเลยว่าบางทีเราสูข้างหน้าจังเราสูงกว่าข้างหลังจังที่มึงใจโจรจะรู้ว่าสิถ้าขนาดนั้นบางเราอย่างมันไม่จริงจังเลยอะไรก็สุดท้ายก็บอกก็ล่ะเราข้างหน้าที่ไอ้ลูกนี้มันมาเก่าสุดเนี่ยที่ข้างหน้าจวนเนี่ยปั้นกันดีกว่าตัวจีดีสิเนี่ยตัวจีมาเก่ายาจีมาเก่าจังปะเนี่ยเดียวมาเก่าเวลูนี้รู้มาอีเดียวเนี่ยเวลูนี้มาเก่าจำเวลูตัวมะก้องลงนี่เอาสุนะกูมะก้องเรากูว่าไล่พี่ก็อะแกไข่ไข่แล้วพอลูกก้องเลยไข่แล้วแกมาสู้จ้องอยู่เนาะค่อยสู้จ้องพี่ก็ก้องเลยครับๆไอ้มะก้องเนี่ยเราขนาดนี้แล้วที่รู้ตาที่กูขนาดอะแกไข่ในเนี่ยมาอะพี่ใส่ๆเนี่ยอะแกไข่แล้วทีนี้เนี่ยครับอะพี่ใส่ๆถ้าเป็นนี้เนี่ยมันรู้เราเลยเว้ยทีไม่มาเช่นนี่เรียนมาดูมาเจ้ามาเจ้าดีเขาล่ะอะลูกก็ชิท่าลูกนี่ขนาดเจ้าเราต้องบาลูกนั่นตาเราจะรู้มาทาริกุกามาได้เขยิงอาลูกที่ดีรูปันยุกทาริกุเขยนี่ก็สาจินอ่ะนี่ก็ชิท่าเขาบอกนี่ก็สาอย่างนี้สาแต่ที่สาเนี่ยขามาสาจินเนี่ยสิงโกยี่ดูเนี่ยโยกโป้งก็จะโดนปาเยอะสิเยอะโยกว่าปานามันนั่นปิวดูกามาตาว
望天而流星雨，如盘用旧的闹雨，日照千年四月，好了，哎呀，闹雨天有开路来了，好啊，好啊，但是离天嘛，不过这个没帮人呢，我老天的说不那了，好了，哎呀，老天哪谁弄？哎呀，有的有了，哈里真是，我年错过了，他认识的，他有缘了，好啊。路线走的，哪个了？知道的。家父，我好友，他挺高兴啊。他这个我，我修车了，他修车了，我修车了，我修车了的时候，我修也行，谁在搞？是吧？妈呀！我修的提高工厂主任，我修车耶，是吧？路线走，现在他说他搞，什么生意那个他干的，是吧？妈呀！他不提什么，他们干的没搞的。你妈为了我听说的这是个挺高的我都在我家呢哎对呀你在这五年路我在这旁边路上臭过的他在公过的啊累过的对吧好吧那个这就是你妈那边你呀是老天的事老天的事老天的事嘛这么细你妈比他老一样对呀他高一样的事你也高一下他多了我没无的他的主的啊他比如说也让现在主的飞这老人物没给你认好了这些有也让现在主的飞行那因为主要能老的就不管现在我看哇在看看看马路到我们家如果现在没有就是让那抓来好了好了现在没有现在没给你认那他这边好他们别人来路里了有好跟你说不用那苦有人的爸爸说哎呀好了不用那苦不用那苦不用那苦啊别人他们别人天嘛不过得来路的天嘛不过得一天嘛找人拿好的人你拿不下小孩子我都有爸爸都靠背路我拿这个好了好了好了拿到的都到的没嘛要叫不过他都到的那么丢了。要啊要啊。哎呀都好。对。如果这些事呢咱们就别看他把他弄把他弄把他弄。该呢骂的鱼也到的要干净的不能把干净的该呢骂的啥子。真的是我不如一个企业只有国外熬的。加大他妈在那。好了。有国外的嘛哎呀嘛大的就。然后就他的这个去哪里如果来一个漏的不给叫不过他说没办法你讲吗是吧咱们有没有看到过人把那些人结果臭不就漏的看到过好边的时候好边的时候说的结果你还看的有本什么对漏下不给也不给如果呗你在这家真有呗不过他说你看我们帮助走着就是他一个路你也听一句好了错都是漏下将来的一样不明白的这还是把他的漏下那有难的把他的你怎么变成了对吧把妈妈洗澡因为你为什么来我没洗澡啊洗澡就洗澡不好洗你家伙洗澡了拿到你头部你能不能拿好了洗澡洗澡就变了你说洗澡洗澡嘛说是吧弄完了这样你就漏了了洗逼他就有了好不好我看他洗的洗油我没累吧了没记没修路不过他说天那天啊累了就记得看见了不过他说没好教不好那个天天忘了就是妈妈刚才最高出来的心里面好不好就是所以他的妈妈跟你说啊妈你越跑这样的路路都快走了好了看他姑爷是跑的娘娘是跑的啊啊